한 마리가 더 내려왔어. 지금 뒤에 있어. 그냥 저번에도 여기 있었던 것 같은데. 또? 아, 맞아. 그런 것 같아. 그럼 갈까? 맛있게 드세요. 또 있다. 세 마리다 여기. 그냥 밥을 좀 주는 걸 수도 있겠다, 그치? 천천히들 나눠 드세요. 더 조각이 됐네. 아이, 맛있게 드세요. 아이고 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 아이고. 애기야. 이쪽에 있어. 놔주면 안 먹으려나? 앞에다 놔주면? 아, 미안해요. 식사하세요. 응. 맛있게 드세요. 몇 개 가져왔어? 닭가슴살? 많이 받았어. 4개? 4개? 오늘은 안 보이네, 고양이들이. 못 줘도 돼. 에? 자고 있는 거야, 뭐야? 아유, 왜 이렇게 꼬마야? 애기야. 저기 위에다 하나 얹어줘. 애기네. 음, 하지도 않고. 기운이 없어 보인다. 좋아해? 응. 꼬마야. 아이고, 맛있게 드세요. 덥죠? 이제 몰랐어. 이제 다.
귀여워. 맛있게 드세요. 고양이들이 지금 뒷골목 쪽에서 막 싸우는 소리 듣는데. 저기다. 좀 지금 날카로운 상태 아닐까? 아까 얘네가 싸운 것 같은데. 저기 있어. 있어. 어디다 깔을까? 그냥 앞에다 까줘. 저기 왜 저렇게 납작하게 있냐 저기? 얘가 아까 여기로 가네요? 맞아. 여기 가는 게 있어? 여기 놔둘게. 이제 좀 먹어라. 맛있게 드세요. 왜 저러고 있지? 이거 먹을 거예요. 뭔지 알려나? 와서 보지 않을까? 이쪽으로 좀 빠져서 잠깐 보고 있죠. 이렇게 하면 또 잘 안 찍히네 오히려. 그치? 한 배 줌으로 이렇게 해야지 더 잘 찍히네. 저기 앞에 왔다. 보고 있다. 그러네. 맛있게 드세요.